హాయ్ అండి. అందరికీ నమస్కారం. నా పేరు రజిత. ఈరోజు నేను 1,00,000 అచీవ్ చేసుకున్నందుకు చాలా హ్యాపీగా ఉందండి. ముందుగా ఈ అవకాశం ఇచ్చి నన్ను ఎప్పుడూ మోటివేట్ చేస్తూ, ఇన్‌స్పైర్ చేస్తున్న మా సురేఖ మేడం గారికి సిన్సియర్‌గా థాంక్స్ చెప్తున్నానండి. అలాగే ప్రతి స్టెప్‌లో నాకు గైడెన్స్ ఇచ్చి, నన్ను ఎంకరేజ్ చేస్తూ, నా గ్రోత్‌కి సపోర్ట్ చేసిన మా మెంటర్ టీ. జోష్న గారికి స్పెషల్‌గా థాంక్స్ అండి. ఈ అచీవ్‌మెంట్ ఒక్క రోజులో వచ్చింది కాదు అండి. దీనికి డెడికేషన్, హార్డ్ వర్క్, గైడెన్స్ అండ్ సపోర్ట్ కారణం. నన్ను నమ్మి ప్రోత్సహించిన మా టీం మెంబర్స్కి ప్రతి ఒక్కరికి నా హృదయపూర్వక ధన్యవాదాలండి. ఈ 1,00,000 అచీవ్‌మెంట్ నాకు ఒక మైల్ స్టోన్ మాత్రమే. ఇంకా పెద్ద గోల్స్ని అచీవ్ చేయాలని ఇది నాకు మరింత కాన్ఫిడెన్స్ మరియు మోటివేషన్ ఇచ్చింది. థ్యాంక్ యూ ఎవ్రీవన్ ఫర్ యువర్ సపోర్ట్ అండ్ ఎంకరేజ్మెంట్. లెట్స్ కంటిన్యూ గ్రోయింగ్ అండ్ అచీవింగ్ గ్రేటర్ సక్సెస్ టుగెదర్. థ్యాంక్ యూ అండి. బాయ్.